హలో వీవర్స్, వెల్కమ్ టు సుగుణ పప్పులు పెట్టి ఛానల్. ఈరోజు మనం శనగపప్పు మసాలా వడ చేసేది నేర్చుకుంటామండి. చాలా టేస్ట్గా ఉంటుంది. మసాలా వడ అంటేనే మనకు అందరికీ నోట్లో నీళ్ళు వస్తాయి కదా. ఆ స్మెల్ మనం ట్రైన్లో పోయేటప్పుడు చూసినా కానీ ఆ స్మెల్కే మనం టెంప్ట్ అవుతామండి. అంత కమ్మగా ఉంటాయి. ఇది ఎట్లా చేయాలని చూస్తామా మరి. మిక్సీ జార్ తీసుకున్నామండి. సోంపండి, వెల్లుల్లిపాయలు, దాల్చిన చెక్క, అల్లం తీసుకున్నామండి. మిక్సీ జార్లోకి వేసుకుంటాం ఇవన్నీ. ఎండు మిరపకాయలు ఒక 2 తీసుకున్నామండి. పచ్చిమిరపకాయలు ఒక 2. కారం ఎక్కువ ఇష్టం అంటే కొంచెం ఎక్కువ వేసుకోవచ్చు. ఇప్పుడు శనగపప్పు తీసుకున్నాము. శనగపప్పు, ఇప్పుడు ఆనియన్స్, శనగపప్పు 2-3 గంటలు నానబెట్టుకోవాలండి. ఆ నానబెట్టిన పప్పు కొంచెం ఆనియన్స్లో పెట్టున్నానండి. అది లాస్ట్లో వడ చేసేటప్పుడు బాగుంటుందని. ఇప్పుడు నానబెట్టిన శనగపప్పు నీళ్ళన్నీ వడ తీసేసి ఉత్తపప్పు మాత్రం మిక్సీ జార్లో వేసుకుంటాము. వాటర్ ఎక్కువ ఉండకూడదండి. మసాలా వడ చేసేటప్పుడు వాటర్ ఉంటే మనకు వడ మెత్తగా వస్తుంది. ఇందులోకి టేస్ట్కి సాల్ట్ వేసుకుంటాము. కరివేపాకు వేసుకుంటామండి. ఇప్పుడు మిక్సీకి వేసుకొని చూపెడతానండి. మిక్సీకి వేసుకున్నామండి. ఇట్లా బాగా కొంచెం కరకరలాడుతూనే ఉండాలండి. కొంచెం మరీ మెత్తగా మిక్సీకి వేసుకోకూడదు. కొద్దిగా పలుకులు పలుకులు ఉండాలి. ఇప్పుడు ఉల్లిపాయలు, శనగపప్పు ముందుగా కొంచెం తీసి పెట్టుకున్నాం కదా, అందులోకి బియ్యం పిండి ఒక 2-3 స్పూన్లు వేసుకుంటామండి. ఇప్పుడు ఈ బియ్యం పిండి వేసేదానివల్ల మనకు వడలు వచ్చేసి బాగా కరకరలాడుతూ వస్తాయి. నూనె కానీ ఎక్కువ లాగదండి బియ్యం పిండి వేసేదానివల్ల. మనం మిక్సీకి వేసుకున్న పిండి కానీ వేసి మిక్స్ చేసుకుంటాం. అంతా బాగా కలుపుకుంటాము. ఉల్లిపాయలు కానీ బాగా కొంచెం మెత్తగా అయ్యేటట్టు మంచి గట్టిగా కలుపుకుంటామండి పిండిని. కలుపుకున్నామండి. ఇట్లా చిన్న చిన్న ఉండలు చేసుకొని వడలు చేసుకుంటాము. కొద్దిగా వాటర్ తీసి పెట్టుకుంటాము. చేతికి కొద్దిగా వాటర్ తడుకున్నామంటే అది బాగా అతకుండా వస్తుందండి వడలు తట్టేటప్పుడు. వాటర్ చుక్కలు ఉండకూడదండి. చుక్కలు ఉంటే మనకు ఆయిల్ పైకి చేయగలుగుతుంది. వాటర్ చుక్కలు లేకుండా ఇట్లా వేసుకోవాలి. బాగా ఇట్లా రౌండ్గా తట్టుకొని వడలు వేసుకోవాలండి. మనం ఇట్లా అన్ని చేతిలో ఇట్లా పెట్టుకొని ఉండలు తీసి బాగా రౌండ్గా చేసుకొని వడలు కాల్చుకుంటాం. చాలా టేస్ట్గా ఉంటాయి. ఇప్పుడే గమగమ ఉంటుందండి. ఆ పిండి మిక్సీకి వేసినప్పుడే మంచి వాసన వస్తుంది. ఇట్లా వడ కాల్చుకునేటప్పుడు మీడియంలో ఉండాలండి ఫ్లేమ్. హై ఫ్లేమ్లో ఉంటే వడ నల్లగా వచ్చేస్తుంది. కొద్దిగా మీడియం పెట్టుకొని మంచిగా కలర్ వచ్చేంత వరకు వేయించుకోవాలి. ఒక్కొక్కసారి మనం చేయాలంటే 10 మినిట్స్ పడుతుందండి వడలు మనకు వేగడానికి. బాగా ఇట్లా తట్టుకొని వేసుకోవాలి. ఇట్లన్నీ ఇట్లా ఉండలు చేసి పెట్టుకుంటే ఈజీగా ఉంటుందండి మనకి. తట్టి వేసేటప్పుడు వేడి నూనె ఉంటుంది కదా, టగటగాని మనం వడలు చేసి పెట్టుకోవచ్చు. వడలు చేసి ఆయిల్లో వేసుకోవచ్చు. దానికని ముందే వండలు చేసి పెట్టుకున్నానండి. ఆ వడలు కాయేలోపు ఈ వండలు అయిపోయినాయి, రెడీ అయినాయి. తిప్పించుకుంటామండి. వడలు వచ్చేసి ఒక సైడ్ మన కలర్ వచ్చినట్టు అనిపిస్తుంది. ఇప్పుడు మనం చూస్తేనే తెలుస్తుంది. ఇట్లా ఒకసారి తిప్పించుకున్నామంటే అటువైపు కానీ బాగా వేగుతాయి.
మంచిగా కలర్ వచ్చేంత వరకు వేయించుకున్నామండి. బాగా కలర్ వచ్చినాయి కదా, ఎంత బాగున్నాయి చూడండి. వాసన అయితే చాలా బాగుంటుందండి. మనం సోంపు వేసుకున్నాం కదా, దాల్చిన చెక్క, సోంపు, వెల్లుల్లిపాయి చాలా గమ్మగమ్మలాడుతుందండి. ఇంటికి మన పక్కన చుట్టుపక్కన వాళ్ళకి అందరికీ వస్తుంది ఈ స్మెల్. వేడి వేడి శనగపప్పు మసాలా వడ రెడీ అయింది. ఇంకా ఉండే పిండి కానీ ఇట్లనే వడలు తట్టేసుకుంటామండి. ఫ్లేమ్ మీడియం పెట్టుకుంటేనే ఈ కలర్ వస్తాయండి. మంట కొద్దిగా ఎక్కువ పెట్టినా కానీ నల్లగా అయిపోతాయి. వేడి వేడి మసాలా వడ రెడీ అయినాయండి. చాలా బాగుంటాయి, మీరు ట్రై చేయండి. మన ఛానల్ సబ్స్క్రైబ్ చేసుకున్న వాళ్ళంటే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి. ఓకే వ్యూవర్స్, బాయ్.